మీ ఫేస్బుక్ అకౌంట్స్లో సౌండ్ ఎఫెక్ట్స్ అది మిల్లీ సెకండ్ అయినా సరే బయట నుంచి ఫ్రీ మ్యూజిక్స్ అనేవి ఉన్నాయి కదా, సౌండ్ ఎఫెక్ట్స్ ఫ్రీ అనేవి ఉన్నాయి కదా అనేసి మీరు కనుక వాటిని వాడాలనుకోండి ఖచ్చితంగా ప్రాబ్లమ్స్ వస్తాయి. లిమిటెడ్ ఒరిజినాలిటీ ఆఫ్ కంటెంట్ అని, లేదంటే అన్ఒరిజినల్ కంటెంట్ అని, కొన్నిసార్లు మానిటైజేషన్ రిస్ట్రిక్షన్ అయ్యే ఛాన్స్ కూడా ఉంటుంది. రీసెంట్గా మనకు కూడా ఇదే విధంగా ఫ్రీ మ్యూజిక్స్ని ఉపయోగించుకోవడం వల్లనే మన పేజీకి రీసెంట్గా వాయిలేషన్ కూడా వచ్చింది. సో అలాంటి వాయిలేషన్స్ రాకుండా మీరు మీ ఫేస్బుక్లో అది రీల్స్ వీడియోస్కైనా, లాంగ్ వీడియోస్కైనా, ప్రొఫైల్కైనా, పేజీకైనా సరే మీరు ఫ్రీ మ్యూజిక్స్ని ఎక్కడి నుంచి ఉపయోగించుకోవాలి అనేది నేను ఈ వీడియోలో మీకు క్లియర్గా చెప్తాను. అందులో మనకి లాఫింగ్, క్రయింగ్, హర్రర్ ఇలాంటి చిన్న చిన్న సౌండ్ ఎఫెక్ట్స్ కూడా మనకి ఉంటాయి. అది మీరు టోటల్గా డౌన్లోడ్ చేసుకోవడం ఫ్రీ. అలాగే వాటిని ఉపయోగించడం వల్ల మీ అకౌంట్కి ఎలాంటి ప్రాబ్లమ్స్ అంటే క్లైమ్స్ కానివ్వండి, స్ట్రైక్స్ కానివ్వండి, మానిటైజేషన్ రిస్ట్రిక్షన్ అవడం కానీ ఇలాంటివి ఏవి ప్రాబ్లం లేకుండా టోటల్గా మీరు ఫ్రీగా సెక్యూర్గా ఆ మ్యూజిక్, ఆ సౌండ్ ఎఫెక్ట్స్ని మీరు యూజ్ చేసుకోవచ్చు. అవి ఎక్కడి నుంచి సేకరించాలనేది ఇప్పుడు నేను ఈ వీడియోలో క్లియర్గా మన ఛానల్లో 1 lakh సబ్స్క్రైబర్స్ కావడం కోసం ఎదురు చూస్తూ ఉన్నాను. ఛానల్లో వచ్చే వీడియోస్ మీ అందరికీ కూడా యూస్ఫుల్గా ఉంటున్నాయి అంటే తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రిప్షన్ టోటల్గా ఫ్రీ కాబట్టి మీరందరూ కూడా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని 1 lakh సబ్స్క్రైబర్స్ కావడం కోసం సపోర్ట్ చేస్తారని నేను ముందుగా మనం ఫేస్బుక్ అకౌంట్ని మనం బ్రౌజర్లో లాగిన్ అయ్యాము. లాగిన్ అయిన తర్వాత మనం హోమ్ పేజ్ దగ్గర ఉన్నాం. క్రియేటర్ స్టూడియోలో హోమ్ పేజ్ దగ్గర ఉన్నాం. ఇలా కొంచెం మీరు స్క్రోల్ చేసి ఆప్షన్స్ అనేది క్లియర్గా చూడండి. ఇక్కడ మనకి ఎర్న్ మనీ అనే ఆప్షన్ కింద మనకి క్రియేటివ్ టూల్స్ అనే ఆప్షన్ కనిపిస్తుంది. ఈ క్రియేటివ్ టూల్స్ అనే ఆప్షన్ని సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకున్న తర్వాత మళ్ళీ కింద మనకి సౌండ్ కలెక్షన్ అని చూపిస్తుంది. ఈ సౌండ్ కలెక్షన్ని మీరు సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకొని లోడ్ అయ్యి మనకి ఇలా కొంచెం మీరు పక్కకి స్క్రోల్ చేస్తే ఈ పేజీలో మనకి సౌండ్ ఎఫెక్ట్స్కి సంబంధించిన లిస్ట్ అనేది ఓపెన్ అయిపోతుంది. ఇందులో మనకి రకరకాల సౌండ్ ఎఫెక్ట్స్ ఉంటాయి. అవి మీరు ఒక్కొక్కటి వింటూ మీ వీడియోకి ఏ సౌండ్ ఎఫెక్ట్ అయితే యూస్ఫుల్గా ఉంటుందో దాన్ని మీరు యూజ్ చేసుకోవచ్చు. ఇక్కడ నుంచి మీరు డౌన్లోడ్ చేసుకున్నవి ఫేస్బుక్ ప్రొఫైల్లో అయినా లేదంటే పేజీలో అయినా మీరు రీల్స్ వీడియోస్కి, లాంగ్ వీడియోస్కి, లైవ్ వీడియోస్కి ఇలా వేటికైనా సరే మీరు ఉపయోగించుకోవచ్చు. దానివల్ల మనకి క్లైమ్స్, స్ట్రైక్స్ ఎలాంటి ప్రాబ్లం రాదు. టోటల్ సెక్యూర్గా ఉంటుంది. ప్లస్ ఫ్రీగా మీరు వాటిని డౌన్లోడ్ చేసుకొని యూజ్ చేసుకోవచ్చు. ఇక్కడ మనకి చూడండి ఫ్రీ మ్యూజిక్స్ మనకి 1763 ఎఫెక్ట్స్, సౌండ్ ఎఫెక్ట్స్ మనకి అవైలబుల్గా ఉన్నాయని చూపిస్తుంది. కింద మనకి ఇలా చూసుకుంటూ పోతే సో మెనీ సౌండ్ ఎఫెక్ట్స్ ఉంటాయి. ఇక్కడ మనకి మిడిల్లో ప్లే బటన్ ఉంది కదా, సో ఇలా మీరు ప్లే అని చూసుకొని మీ వీడియోకి ఏ మ్యూజిక్, ఏ సౌండ్ ఎఫెక్ట్ అయితే యూస్ఫుల్గా ఉంటుందో దాన్ని మీరు డౌన్లోడ్ చేసుకోవాలి. డౌన్లోడ్ చేసుకోవడానికి ఇక్కడ మనకి పక్కకు యారో మార్కి డౌన్ కి చూపిస్తుంది కదా, దాని మీద క్లిక్ చేయగానే ఆ సౌండ్ ఎఫెక్ట్ అనేది మీకు డౌన్లోడ్ అయిపోతుంది. దాన్ని మీరు మీ అకౌంట్లో ఎలాంటి ప్రాబ్లం లేకుండా ఉపయోగించుకోవచ్చు. సో ఇలా మనం ప్రతిదైతే మనం వినిపించలేము, ఎందుకంటే చూసారు కదా 1763 ఎఫెక్ట్స్ ఉన్నాయి, సౌండ్ ఎఫెక్ట్స్. ప్రతి ఒక్కరికి సేమ్ ఎఫెక్ట్స్ ఉంటాయి అయితే మనం చెప్పలేము, డిఫరెంట్గా కూడా ఉండొచ్చు. Nope.
సో ఇలా మీరు మిడిల్ బటన్ క్లిక్ చేస్తే ఆ మ్యూజిక్ ఆ సౌండ్ ఎఫెక్ట్ ఏంటిది మనకి వినిపిస్తుంది. ఇలా మీరు మంచిగా చెక్ చేసుకుంటూ మీ వీడియోకి ఏ ఎఫెక్ట్ అయితే బాగుంటుంది సౌండ్ అనేది మీరు దాన్ని డౌన్లోడ్ చేసుకొని యూజ్ చేసుకోవచ్చు. సో ఇన్ఫర్మేషన్ అయితే మరి ఇంతకు ముందుకు ఎక్కడనో ఫ్రీ ఉన్నాయి కదా అనేసి మనం యూజ్ చేసుకున్నాము, దానివల్ల ప్రాబ్లం వచ్చింది అన్న వాళ్ళకు ఈ సౌండ్ ఎఫెక్ట్స్ మీకు ప్రొఫైల్ పేజీ తరపున ప్రతి ఒక్క మీ వీడియోకి చాలా యూస్ఫుల్గా ఉంటుంది. సో మరి ఇక్కడ ఉన్న సౌండ్ ఎఫెక్ట్స్ కదా అని మీరు మాత్రం సింపుల్గా తీసేయకండి. చూడండి, మనకు బయట మనం ఎక్కడనో డౌన్లోడ్ చేసుకునే మ్యూజిక్స్ కూడా మనకి ఎలాంటి ప్రాబ్లం లేకుండానే ఇక్కడనే మనకి చూపిస్తున్నాయి. ఇది మనం చాలా రేర్గా ఉపయోగిస్తాం. చూడండి, ఇలాంటి మ్యూజిక్స్ కూడా మనకి ఇందులోనే ఉన్నాయి. కాబట్టి మనం బయటికి ఎందుకు వెళ్ళాల్సిన అవసరం ఇక పైన మనకి లేదు. కాకపోతే ఇన్ని రోజు మీకు తెలియలేదు, ఇప్పుడు తెలుసుకున్నారు కదా. ఇన్ఫర్మేషన్ మంచిగా యూస్ఫుల్గా ఉంది కదా. వీడియోని లైక్ చేయడము, షేర్ చేయడము అయితే మర్చిపోకండి. మీకు ఇంకేమైనా ఇందులో డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్లో తెలియజేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.